ব্রেক মারিয়া বওয়াইছি ভাই। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। যে যেখান থাকি দেখরা সবরে ঈদ মুবারক। আশা করি আপনারা ভালা আছইন এবং ঈদ ভালা কাটাইছইন। আমরা আজকে সিলেটর একটা অংশ, পশ্চিম অংশ, সিলেট তেমুখী, সুনামগঞ্জ সড়ক তেমুখী, আপনারা জানেন জালালাবাদ থানাধীন এলাকা আমরা দেখাইরাম। ঈদর তৃতীয় দিন আজকে। তৃতীয় দিনের অবস্থা এবং পরিস্থিতি একটু দেখানোর চেষ্টা করলাম। আমরা সকালে একটা ভিডিও দিছিলাম সুরমা নদী থাকি, সুরমা নদী ভরপুর এবং পানি অওয়ার সম্ভাবনা বেশি। গতকাল রাইত থাকি দফায় দফায় মানে মেঘ অর, কালবৈশাখী ঝড় অর। আজকে দিনও মেঘ অইছে, এখনও মেঘ অর, আপনারা দেখরা। ঝিরি ঝিরি মেঘ আছে, থুড়া থুড়া মেঘ আছে এবং বেশি বেশি আর কম অর, ওলাও জড়ি দের, ওলাও চলের। তো আমরা আজকে তেমুখী পয়েন্ট থাকি আপনারারে একটা ভিডিও দিরাম, ছোট্ট মোটো একটা ভিডিও। আমরার প্রবাসী ভাই বন্ধু অকল সবসময় চাইন যে আমরা সিলেট নগরীর বা সিলেটর আশপাশ এলাকার বা সিলেট বিভাগর বিভিন্ন এলাকা, বিভিন্ন সাইড দেখানির লাগি। আমরা অউ ধারাবাহিকতায় কিন্তু আমরা আপনারারে আমরা দেখানির চেষ্টা করি। তেমুখিত আমরা দেখাইরাম তেমুখির যে বাজার বা তেমুখির পয়েন্ট বা তেমুখিত একটা মসজিদ আছে, খুবই সুন্দর মসজিদ। অনেকে দেখছইন বা দেখছইন না, আমরা তারারে একটু দেখানির চেষ্টা করিয়ার। খুবই সুন্দর একটা মসজিদ, সুন্দর আলী মসজিদ, আপনারা দেখউক্কা। ওটা অইলো সুন্দর আলী মসজিদ, তেমুখী পয়েন্ট সংলগ্ন, একদম কাছে, একদম ফুল পয়েন্ট। বাইপাসর মুখো উত্তর সাইড, রোডর উত্তর সাইডে এই মসজিদটা আপনারা, আমরা দেখানির চেষ্টা করলাম। সুন্দর আলী মসজিদ, খুবই সুন্দর একটা মসজিদ। যাই হোক, লকডাউনর বাস এখনও কিন্তু তেমুখী পয়েন্ট আছে, জালালাবাদ থানা পুলিশের অধীনে, এবং লকডাউনর যে বাসগুলা এখনও লাগাইল আছে, আমরা দেখাইরাম। লকডাউন চলের। ঈদর আগ পর্যন্ত আমরা যে লকডাউন দেখাইছি আপনারারে, ঈদর দুই তিন বা ঈদর আগর দিন পর্যন্ত মনে অইছে না লকডাউন আছে করি, মানুষর ভিতরে করোনার ভয় আছে করি, কোনোভাবেও মনে অইছে না। এখন কিতা অইবো আমরা জানতাম না, তবে ঈদর সময়, ঈদর কেনাকাটার লাগি যে সমস্ত মানুষ, মহিলা, শিশু বাচ্চা অকল লইয়া বারইছইন, আমরার মনে অর এর খেসারত আমরা দেওয়া লাগবো আরো 12 দিনর ভিতরে, কারণ করুণ অবস্থা অইবো করোনায়। আমরা ওটাও মনে করি, যদি আল্লাহ তাআলায় বাঁচাইন, আমরা বাঁচাইতা। তো যাই হোক, আমরার এই ছোট্ট ভিডিওটা আপনারার গেছে আমরার লায়েক আহমদ ইঞ্জিনিয়ার, আমরার প্রতিনিধি। দেও তো ঈদ মুবারক দেও মাইনষরে। মুবারক সকলে, আর সকলে লাইক কমেন্ট করি। আর আমরা এখন নয়া বাজার করছি, সবু দেখবা এখন সকলে। আচ্ছা, যাই হোক, আমরা নতুন বাজার দেখাইরাম। তেমুখিত একটা নতুন বাজার অইছে, একদম নিজস্ব জাগার উপরে এই বাজারটা তৈরি করা অইছে। যদিও আমরা দেখছি বাজারগুলা বেশিরভাগও সিএমপির জাগা নিয়া বাজারগুলা তৈরি অই যায়, কিন্তু আমরা এখন যে বাজারটা দেখাইরাম একদম স্যাম্পল একটা বাজার। বাজারটা আমরা দেখানির চেষ্টা কররাম। তেমুখী পয়েন্টও। আমরা 4-5 মিনিটর ভিতরে লাইন কাটিলিমু, আশা করি আপনারা দেখবা, দেখে খুশি অইবা। আনন্দ মার্কেট, কিতা বা, ভালা আছো নি? এখানে আনন্দ মার্কেট করা অইছে। আও দেখউক্কা, নতুন বাজার। এগুর ভিতরে হকলতা আছে না কিতা? অই গেছে নি? কিতা খবর, ভালা আছইন? এগু মার্কেট অই গেছে না নি? লাল চা খাওয়াইবা নি? এখন আনন্দ মার্কেটর ভিতরে কিতা কিতা আছে আমরা একটু দেখি দেনে। ভালা আছইন নি আপনে? যাই হোক, একদম নিজস্ব জায়গায় বাজার। আপনে বাজার করতে আইছইন নি? দেখতে আইছইন? যাই হোক, বাজারটা দেখউক্কা, আমরা মনে করি যে এই বাজারটা একদম নিজস্ব জাগাত। হয়, শুটকি, খুবই সুন্দর সুন্দর শুটকি। আর এগু কবে চালু অইছে এগু? গত 30 তারিখ থাকি। অনুভব আপনি একটু। এগু আসলে, এটার তত্ত্বাবধানে কে আছইন? বর্তমানে আমি আছি। আপনার নাম কউক্কা? মোহাম্মদ আব্দুল জব্বার। আব্দুল জব্বার ভাই। আপনে যে বাজারটা চালু করলা, আসলে এই বাজার তো এখনো সম্পূর্ণ অইছে না মনে হয়। জি না। এখানে কিতা কিতা আপনে রাখবা বাজারর ভিতরে? এখন বর্তমানে মনে করউক্কা, লোকাল মাছ, বালা শুটকি, উন্নত মানের সবজি, পান সুপারি বা দোকানের যা আছে বা পোলট্রি ফার্মের মনে করুক্কা যতগুলো আইটেম আছে সব ধরনের মাল থাকবো ইনশাআল্লাহ। আপনার তো আসলে সিএমপির জায়গাত কোনো, যাই হোক, আমরা একের ভিতরে সব তেমুখী পয়েন্ট সংলগ্ন একদম পয়েন্টও। আগে এখানে কিতা আছিল? আগে এখানে এমনিও দোকান দোকান আছে, দোকান আছিল। দোকান। তো একের ভিতরে সব এখানে আইলে আপনারা সব বাজার করিয়া যাইতা পারবা আশা করা যায়, এবং ভালা ভালা জিনিস পাইবা, যেহেতু দোকানের পরিবেশ সুন্দর করা হয়েছে, বাজারের পরিবেশটা সুন্দর করা হয়েছে। আলাদা আলাদা আমরা যেটা লকডাউনের সামাজিক দূরত্ব যেটা মানার কথা, আসলে এখানে দোকানগুলা যে আছে, ব্যবসায়ী যারা বইবা, এখানেও সামাজিক দূরত্ব মেনটেন করা আছে আমরা দেখিয়ার। ঠিক আছে না নি? যাই হোক, এখানে মুরুগও আছে মনে হয়, মুরুগর দোকানও আছে। জি, মুরুগও আছে। এখানে দেখরা আপনারা মুরুগ আছে, ডিম আছে, পেঁয়াজ, মশলাপাতি যা আছে, পানর দোকান আছে, আবার এখানে ভ্যারাইটিস স্টোরও আছে, ঠান্ডা মান্ডা সব পাওয়া যায়, শুটকির দোকান আছে এবং মাছও অবশ্য আইব, মাছর দোকানও। ঈদর লাগি আপাতত মাছ আপাতত মাছর দোকান বন্ধ ঈদর লাগি। তো আগামীকালকে থেকে মাছও আইব। তো আসলে নিরাপদে আপনে বাজার করতে চাইলে আসলে আমার মনে হয় ওই জায়গাটা যাওয়া ভালা। তবে আপনারা ব্যবসা যারা করবা তারা অতিরিক্ত দাম বা অতিরিক্ত কোনো মুনাফা আদায় করার চেষ্টা করবা। বাজার থাকি কমপক্ষে নিম্নতম মনে করুক্কা মুরগও আমরা কমপক্ষে 5 টাকা কম আছে। দেখাত অনেক কাস্টমার বাজারো যার গিয়া আমরার গেছ থাকি নেয়। নেয়। মানে আপনারা লাভটা কম ধরিয়া দিবা। মানে একটু দেখিয়া। অন্য অন্য জায়গা থাকি একটু কম থাকবো। তো যাই হোক, ইলা থাকলে অবশ্য মানুষ আরাম পাইবো এবং আইবো, নিরাপদে মানুষে বাজার করতে পারবো। চলের বাজার অবশ্য। কদিন থেকে চালু হইছে? গত 30 তারিখ থেকে আমরা ও, 30 তারিখ থেকে চালু হইছে। 30 তারিখ থেকে চলের। আর দোকান সব বুকিং হয়ে গেছে নি? জি। দোকান সব বুকিং হয়ে গেছে নি? যে সব ফিল আপ হয়ে গেছে। আচ্ছা। তো দুইখন দিকে সব হয়ে গেছে। আচ্ছা, আচ্ছা, বুঝছি। আজকে দুইটা দোকান অলরেডি মাল সামান এই জায়গাটা কিতার? আমরা মাছর লাগি রাখছি পুরাটা। ও জায়গাটা? জি। পুরাটা মাছর লাগি রাখছি। এগু ইলা জকরতা না নি আপনে? জি, ওরকম করা হইব। মাছর লাগি? জি, শুধু মাছর লাগি। বুঝছি। যাই হোক, আসলে ওই ধরনের সুন্দর সুন্দর বাজার আমরা আরও প্রয়োজন আছে আমরা মনে করি, কারণ আমরা যদি এরকম নিজর জায়গাত বাজার আমরা দিতাম পারি, তাহলে সরকারি জায়গার যে ঝামেলাটা আছে, এই ঝামেলাটা মুক্ত হইব এবং আমরা পরিবেশটাও সুন্দর হইব। আপনারা যারা যে এখান থেকে ময়লা পানি বারানির লাগিও তার একটা সুব্যবস্থা আছে, কোনো ধরনের সমস্যা হইতো না এবং নোংরা আবর্জনাও থাকতো না, পরিষ্কার পরিচ্ছন্ন থাকবো। যারা কিনাত আইবা তারাও ভালা থাকবা, যারা বেচাত আইবা তারাও ভালা থাকবা। আর এখানে তো দেখলাম আমরা মুরগ অলরেডি চলের। ভালা থাকুক্কা, সুস্থ থাকুক্কা, আমরা বিদায় নেই কি? এনে তোমার কিতা দামান দেখাইতাম নাকি এখানে? দামান দেখতা নি মানষে তোমারে? ভালা মানষর লাখান ঈদ মুবারক দিতা মানষরে, এই দামান দেখাইরা নি কেউ? হ্যাঁ? যাই হোক, অনেকে মনে করেন তারারে আমরা দামান দেখাইলিরাম, এর লাগি মাততে রাজি অইন না। আমরা এখান বাদ দিলাইলাম, এন্ডার মাতাইলাম মনে হয় ভালা। আনন্দ মার্কেট থাকি আমরা দেখাইছি তেমুখী পয়েন্ট, অবশ্যই আনন্দ মার্কেটো আইবা আপনারা। যে যেখান থাকি দেখলা সবরে ভালা থাকার আহ্বান জানাই বিদায় নিলাম গি। লগে আছলাম আমি আমরেশ সাগর এবং আমাদের প্রতিনিধি ইঞ্জিনিয়ার লায়েক আহমদ। ধন্যবাদ আপনারা করলে। আল্লাহ হাফেজ।